హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం స్వరాజ్ 843 ఎక్స్ఎం బండి అనమాట సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. ఈ యొక్క వెహికల్ గురించి మొత్తం డీటెయిల్గా ఈ వీడియోలో అయితే చెప్తాను. ఒకవేళ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవడానికి అయితే ట్రై చేయండి. ఇంకా కొత్త వాళ్ళు ఎవరైనా చూస్తున్నా సరే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకుండా చూసే ప్రతి ఒక్కరు కూడా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీ యొక్క వెహికల్ ఏదైనా అమ్మాలనుకున్నా సరే ఫొటోస్ డీటెయిల్స్ ఇక్కడ స్క్రీన్ మీకు కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. మన ఛానల్లో కూడా మీ యొక్క వెహికల్స్ అనేది ప్రకటించడం జరుగుతుంది. అలాగే మీ యొక్క వెహికల్ కూడా తొందరగా సేల్ అయ్యే అవకాశం కూడా అయితే ఉంటుంది. మీ యొక్క వెహికల్ తొందరగా సేల్ చేయాలనుకుంటే ఫొటోస్ డీటెయిల్స్ వెంటనే ఫొటోస్ డీటెయిల్స్ పంపించండి. ఈరోజు చూసుకుంటే మనకి వెహికల్ వచ్చేసి స్వరాజ్ 843 ఎక్స్ఎం బండి అనమాట సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. వెహికల్ యొక్క మోడల్ చూసుకుంటే 2018 మోడల్ అనమాట. 2018 అంటే ఆల్మోస్ట్ 5 సంవత్సరాలు అయితే అవుతుంది వెహికల్ తీసుకొని కూడా. 5 సంవత్సరాల వెనకమాల బండి అనమాట. వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్లో అయితే ఉంది. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్, ఇంజిన్ మొత్తం టోటల్ వర్కింగ్ కండిషన్ అనమాట. రిపేర్ అని అయితే ఏం లేదని అయితే చెప్తున్నారు ఓనర్ అనేది. ఒకవేళ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. అలాగే ఇవి కింద టైటిల్లో నెంబర్ కూడా అయితే ఉంటుందన్నమాట. వెహికల్ వచ్చేసి మనకి 3,40,000 అయితే చెప్తున్నారు. 3,40,000 అనమాట వెహికల్ యొక్క ప్రైస్ వచ్చేసి. ఇది మీరు మాట్లాడుకుంటే తగ్గించే అవకాశం కూడా అయితే ఉంటుందన్నమాట. ఎవరైనా వెహికల్ తీసుకోవాలనుకున్న వాళ్ళు, కొద్దిగా కాస్ట్ ఎక్కువ ఉంది అనుకున్న వాళ్ళు ఓనర్తో మాట్లాడండి. మీరు ఓనర్తో మాట్లాడుకుంటే ఓనర్ చెప్పే ప్రైస్ మీరు అనుకున్న ప్రైస్కి కొద్దిగా తగ్గించే అవకాశం కూడా అయితే ఉంటుందన్నమాట. వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్లో ఉంది. స్వరాజ్ 843 ఎక్స్ఎం బండి తీసుకోవాలనుకున్న వాళ్ళు ఒకసారి అయితే చెక్ చేసుకోండి. 3,40,000 ఫిక్స్ అమౌంట్ అయితే కాదు. వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్లో బాపట్ల అనే డిస్టిక్లో అవుతుందన్నమాట. ఆంధ్రప్రదేశ్ బాపట్ల డిస్టిక్లో మనకి ఈ యొక్క వెహికల్ అయితే అమ్ముతున్నారు. మండలం వచ్చేసి మనకి బాపట్ల డిస్టిక్ పక్కన మనకి అమర్తులూరు అనే మండలంలో అవుతుందన్నమాట. ఎవరైనా దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. అమర్తులూరు అనే మండలంలో ఈ యొక్క వెహికల్ అయితే ఉందన్నమాట. లొకేషన్ దగ్గరలో ఉన్నా కానీ, బాపట్ల డిస్టిక్ దగ్గరలో ఉన్నా కానీ, పక్కన విలేజ్ ఉన్నా సరే వెళ్ళి వెహికల్ అనేది చెక్ చేసుకోండి. తెచ్చుకోవడానికి అయితే ట్రై చేయండి. వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్లో ఉందన్నమాట. మంచి వెహికలే సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. అది కూడా తక్కువ ప్రైస్కి అయితే అనమాట. దగ్గరలో ఉన్న వాళ్ళు వెహికల్ చెక్ చేసుకున్న తర్వాత మీరు అనేది రేటు గురించి మాట్లాడుకోండి. ఎవరైనా తీసుకోవాలనుకుంటే వాళ్ళు మాత్రమే వెళ్ళి చెక్ చేసుకోండి. దగ్గరలో ఉన్న వాళ్ళు టైం పాస్ కోసం అయితే కాల్స్ అయితే చేయొద్దు. ఎందుకంటే అవతల వాళ్ళు కూడా వెహికల్స్ ఏదో ఒక పనిలో ఉంటారు కాబట్టి వాళ్ళకి డిస్టర్బ్ ఉండకుండా అయితే చేయండి. ఓకేనా? ఈ వీడి కింద టైటిల్ నెంబర్ కూడా అయితే ఉంటుందన్నమాట. కావాలనుకున్న వాళ్ళు అయితే లొకేషన్ దగ్గరలో ఉంటే వెహికల్ దగ్గరికి వెళ్ళండి, చెక్ చేసుకోండి. ఓకేనా ఫ్రెండ్స్? ఇంక ఈ వీడియోలో చెప్పాలనుకున్నది మన ఛానల్ కానీ ఫస్ట్ అందిస్తున్న ప్రతి ఒక్కరైతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీ యొక్క వెహికల్ అమ్మాలనుకున్నా సరే ఫొటోస్ డీటెయిల్స్ ఇక్కడ స్క్రీన్ మీకు కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. చాలా మంది అయితే అడుగుతున్నారన్నమాట వెహికల్స్ కావాలని. అమ్మాలనుకుంటే ఇదే మంచి చాయిస్ అనమాట. వెంటనే ఫొటోస్ డీటెయిల్స్ పంపించండి. మన ఛానల్ ఈ విధంగానే వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుంది సెకండ్ హ్యాండ్లో.